ครับ สวัสดีครับ พบกับอารมณ์ครับ เพชรจ้าแม่น้อยหน่าแฟมิลี่นะครับผม แม่น้อยหน่าเพชรจ้าแฟมิลี่นะครับ พี่อรไทยครับ แวะมาเรื่อยๆ ครับ เช้านี้ครับผม น่าจะคุ้นเคยแล้วครับผม เริ่มจะคุ้นเคยมากแล้ว ก็ไม่ค่อยหวงเท่าไหร่ครับ ดู อ้าว ไปยืนอยู่หยัง แอบอยู่ทำไมเนี่ย จะกินหญ้าบ่ โอ้ ให้พี่กอดไว้ลูก ให้พี่โอบ่ลูก โอ้ย ครับเนี่ย ดูครับ จะกินหญ้าอยู่บ่เนาะ นั่น นั่น อ้าว กินหญ้าเป็นบ่ลูก หึ 2 เดือน ยังไม่ถึงอาทิตย์เลย 2 เดือนกับกี่วันนี่ 5 วัน 6 วัน เจ็ด ดูครับ เออ เห็นบ่พี่อรไทยว่าไงครับ เห็นบ่ เห็นน้องปีนไปพุ่นบ่ พุ่น เอ้ย ญาติน้องไปแล้ว ไปแล้ว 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 หันมาหาน้อง มึงตกใจบ่น่ะ มึง เอ้ย อี กลัวน้องทำไม บ่กลัว ไม่กลัวนะครับ เฮ้ย ดีใจครับน้อง ดีใจ ดีใจ เสียงหางปั๊บ ปั๊บ ปั๊บ เออ กอดน้องมึงเอา กอด เออ นั่นน่ะ ฮักแน่แม่ เดี๋ยวก็ได้เลี้ยงน้องแล้ว ได้นอนดอกมื้อนี้ ต้องเล่นกับพี่อรไทยแล้วก็ เครื่องเพิ่นก็ดังอีก ไม่ต้องหลับ อุ้ย นอนครับ ตอนบ่ายครับ โอ้ย ฝุ่นออกแล้ว เอา ตบ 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 เอา สิรัก เอา เออ เออ เฮ้ย เฮ้ย อึ๊บ อุ้ย โอ้ สิออกไปหยังก็ว่า หึ สิออกไปหยัง ฮะ จะออกไปทำไม เอ๊ะ เอ๊ะ อรไทย ฮึบ อยากสัมผัสแล้ว อยากแล้ว อึ๊บ ว่า เอ้ย มันนี่นะ กล้าสัมผัสแต่ตัวแม่ ตัวลูกบ่กล้าสัมผัสเลยเนาะ เอ้ย พี่มาแล้ว มาเด้อ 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 พี่มาแล้ว มา มา โอ้โห โอ้ย เหลน นี่ โอ้ เอา ว่าแล้วเขาสิงวกไปทางนั้น มึง อันไหนเนาะ ละวุ่นละเวียดแท้เนาะ บัดนี้ โอ้ย ดัก มันตะดัก สั้นมันเกิดอยู่ นี่ สิกินหญ้าบ่ หือ อยากเล่นนะครับ ดู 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 ดูครับ อยากเล่น อยากเล่นพี่ครับ อยาก อีเล่น ก้าวเดียวเลย ใหญ่แล้ว สูงแล้ว เห็นบ่ เอ๊ะ เอ๊ะ เปิดปากสะวอน หาหยัง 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 ฮึบ โอ้ สัญลักษณ์อรไทยเลยครับ กินบ่ได้ คาบอยู่นั่นละ หญ้านั่น คาบเป็นหยังแท้ลูก เฮ้ย เฮ้ย โอ้ คาบให้พี่อรไทย พี่อรไทยบ่กินเลยลูก พี่อรไทยบ่กินเลย อู้ อู้ อุ้ย อุ้ย สูงออกบ่ได้เด้ ตกเด้นั่นน่ะ ถ้าเป็นนี่ตกเด้นี่ ตกเด้นี่ หม่องนี่ นี่ ตกเลยได้ จะบอกให้ สูง ขึ้นต่อแล้ว บ่แล้ว ยังสิปีนลงเลยได้ โอ้ย ขึ้นต่อแล้ว ยังสิว่าปีนออกมา มันก็ตกกันไป เออ เออ ตกใจเลยติลูก เออ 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 เสียงหยัง เออ เออ นั่น เอาละ เอาละ เอา ญาติกันแล้ว เลียนวนไปวนมาแล้ว อย่าเด้อ อย่าปีนออกเด้อ ปีนเผาลงนั่นอีกเลย เอ้ย เออ อยู่ได้ จังสิ โอ้ย กอดเอา กอดเอา เออ มึงครับ สิกินหญ้าอย่างเดียว เอาหญ้าให้พี่บ่ลูก สิเอาหญ้าป้อนพี่บ่ฮะ จะเอาหญ้าป้อนพี่อรไทยบ่ บ่ต้องเลย บ่ต้องออกมาทางนี้ เฮ็ดหยัง เฮ็ดหยัง โอ้ โชว์แนวใดน้อยเนาะ เฮ้ย เอา นี่ หาไล่หงายหลัง ปึ้ง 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 เฮ็ดหยังนั่น เอา เอา เฮ้ย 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 โอ้ย โอ้ย มายากลเนาะ แสดง อย่าแสดงเด้อ หงายหลังอีหลีได้ แหม อีกแล้ว อีกแล้ว หาเรื่องอีกแล้ว เอาอีกแล้ว เฮ้ย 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 นี่ อยากออก เฮ้ย เดี๋ยวบ่ลืมต้องเสริมอีกหนึ่งคันครับ บ่ซั่นบ่ได้ดอก ออก เสริมคอก บ่เสริมบ่ได้แล้ว พี่อรไทย ล่อไปล่อมาไปใส่บ่ได้ดอก ว้าว เอ๊ะ อิหยังล่ะ เมืองหม่องขึ้นก็เหมาะนำเด้หม่องนี้ เออ นั่น เออ นั่น พี่กอดแล้วล่ะ เออ นั่น เออ นั่น เห็นบ่น่ะ เออ พี่กอดแล้วยืนนิ่งเลยบ่ เล่นละลาย เล่นละลาย เล่น โอ้ย แก้เชือกอีก แก้เชือกอีก นี่ เห็นบ่น่ะ เออ อึบ เฮ็ดหยังลูก อึบ เอ้ย อึบ อยากออกครับ แต่ว่าออกบ่ทันได้ครับ อยู่ในนี่ล่ะ โอ้ ทำไมแม่ ฮะ นี่นะครับ เริ่มแล้วครับ รู้สึกว่าหญ้า งัวหญ้ากินเบิดแล้ว เริ่มสิหงุดหงิดแล้ว เริ่มอยากเอาลูกแล้วครับผม เริ่มแล้ว เริ่มอยากได้ลูกคืนแล้ว นั่น เห็นไหม เริ่มอยากได้ลูกคืนแล้วครับ พอหญ้าหมดก็อยากได้ลูกคืน เออ ฮะ เออ เออ อักกินหญ้าบ่นั่น อักกินหญ้าบ่ฮะ อักกินหญ้าบ่ฮะ เสียงเครื่องขึ้นแล้วตกใจ ดูครับ รักกันนะครับ นี่ถือว่ารักกันนะครับ ถือว่ารักกันครับ ช้างครับ เฮ็ดหยังสิเปิดคอกติ หาหม่องแก้เชือกติลูก ฮะ ครับ แม่น้อยนา เออ เขาบ่ญาติดอกลูกนั่นนะ เขามาเล่นนำ อรไทยมา เขาไม่แย่งลูกหรอก เออ แม่นบ่ลูกหล่า ลูกหล่าก็บ่ไปกับพี่อรไทยดอกเนาะลูกเนาะ ง่วงนะครับนี่ ดูตาจะปิดแล้ว ง่วง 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 ยังไม่ได้นอนเลยเช้านี้นะครับผม ตื่นเช้ามา ยังไม่ได้นอนเลยครับ ปรือแล้วเนี่ย ใกล้จะหลับแล้ว เดินเหนื่อยๆ แล้วครับผม เออ เออ ดูครับ ดู เป็นหยังประท้วงหยังคือเสียงดังหึนาดหึนาดเถอะ ใช้อารมณ์อะไรลูก ฮะ พี่อรไทยจก ใส่อารมณ์แบบใดนะ ฮะ บ่ได้จกตัวหนอน บ่ได้จกตัวหนอน บ่ แค่กอดท้องเอง ฮ้องแล้ว เออ นั่นน่ะ เออ นั่น อะไรครับ นี่แหละครับ ความคุ้นเคยครับ อยู่ไปอยู่มาก็คุ้นเคยกันเองครับ ไปมา ซุมื้อ ซุมื้อครับ เช้าแลง มื้อละเทื่อครับ มื้อเว้นมื้อก็ยังดี เฮ้ย โอ้ คุณแม่ไปทำอะไร ไปไล่นกนู่นครับ ประท้วงกระทั่งนกนู่น นกอยู่ข้างนอกนู่นครับ ประท้วงฮอดนก โอ้ย เฮ็ดจะได้เอา ย่านนกมาญาติลูกบ่ลูก หึ กลัวนกจะมาแย่งลูกบ่ น้อยน่ะ ครับ สำหรับคลิปนี้ครับ ก็เลยขอขอบคุณครับ ขอบคุณทุกๆ กำลังใจครับผม ขอบคุณทุกไลค์ทุกแชร์ครับผม ก็อย่าลืมครับ พ่อๆ แม่ๆ ครับผม ช่วยกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามครับ หนึ่งไลค์ หนึ่งแชร์ คือหนึ่งกำลังใจดีๆ ครับ สำหรับจากช่องยูทูบนะครับผม ทุกช่องครับ คือขอขอบคุณครับ ทางโครงการพจนาณาจักรครับผม ที่เอื้อเฟื้อสถานที่นะครับผม ขอบคุณครับ สวัสดีครับ